안녕하세요. 오늘은 정말 중요한 이야기를 꼭 나눠보고 싶어서 이 영상을 준비했습니다. 바로 우리 폐와 기관지 건강에 관한 이야기인데요. 혹시 요즘 계단 오르실 때 예전보다 숨이 더 차신다거나 아침에 일어나면 목에 가래가 걸려있는 느낌이 드신 적 있으신가요? 아니면 특별히 감기에 걸린 것도 아닌데 기침이 몇 주째 계속되고 있진 않으신가요? 많은 분들이 이런 증상들을 그냥 나이 탓이라고 생각하시거나 날씨가 건조해서 그런가 보다 하고 넘기시는 경우가 정말 많습니다. 제가 주변에서 이런 증상으로 고민하는 분들을 보면 별거 아니라고 생각했는데 검사해보니 생각보다 심각하더라라고 말씀하시는 분들을 자주 뵙거든요. 그래서 오늘은 이런 증상들을 왜 가볍게 넘기면 안 되는지, 그리고 우리가 일상에서 어떻게 폐와 기관지 건강을 지킬 수 있는지 자세히 말씀드리려고 합니다. 먼저 이해하셔야 할 게 있습니다. 우리 폐는 매일 약 2만 번 정도 숨을 쉬면서 공기 중에 산소를 받아들이고 이산화탄소를 내보내는 일을 하고 있습니다. 그런데 이 과정에서 공기 중에 섞여 있는 먼지, 미세먼지, 세균, 바이러스 같은 유해 물질들도 함께 들어오게 되죠. 건강한 기관지라면 이런 이물질들을 점액으로 감싸서 섬모운동을 통해 밖으로 배출시킵니다. 그런데 여러 가지 이유로 이 자정 능력이 떨어지게 되면 문제가 시작되는 겁니다. 그럼 대체 무엇 때문에 우리 폐와 기관지가 약해지는 걸까요? 가장 먼저 떠올리시는 건 아마 흡연일 겁니다. 맞습니다. 담배는 정말 폐 건강에 최대적입니다. 하지만 담배를 피우지 않는 분들도 폐 건강이 나빠질 수 있다는 사실 알고 계셨나요? 실내 공기질이 생각보다 큰 영향을 미칩니다. 요즘 같은 겨울철에는 추우니까 창문을 꽁꽁 닫아놓고 지내시는 분들이 많으신데요. 난방을 하면서 환기를 제대로 안 하면 실내 공기가 굉장히 건조해지고 먼지와 각종 오염물질이 쌓이게 됩니다. 특히 요리할 때 나오는 미세먼지, 청소할 때 날리는 먼지, 심지어 향초나 방향제에서 나오는 화학물질들도 우리 기관지를 자극합니다. 또 하나 많은 분들이 간과하시는 게 바로 입으로 숨 쉬는 습관입니다. 코가 막히거나 습관적으로 입을 벌리고 주무시는 분들 계신가요? 코로 숨을 쉬면 코털과 점막이 공기를 정화하고 적절하게 가습해서 폐로 보내줍니다. 그런데 입으로 직접 숨을 쉬면 차갑고 건조한 공기가 그대로 기관지로 들어가면서 점막을 자극하고 건조하게 만들어요. 이렇게 되면 기관지가 더 예민해지고 염증도 잘 생기게 됩니다. 운동 부족도 큰 문제입니다. 우리 몸을 움직이지 않고 가만히 앉아만 있으면 폐활량이 점점 줄어들고 호흡 근육도 약해집니다. 그러면 자연스럽게 숨이 얕아지고 폐 아래쪽까지 공기가 제대로 도달하지 못하게 되죠. 폐 아래쪽에 공기가 잘 안 가면 그곳에 가래나 분비물이 고이기 쉽고 그게 나중에 감염으로 이어질 수도 있습니다. 수분 섭취가 부족한 것도 문제입니다. 물을 충분히 마시지 않으면 우리 몸 전체가 건조해지는데 기관지 점막도 마찬가지입니다. 점막이 마르면 가래가 끈적해져서 잘 배출되지 않고 그게 목에 걸려있는 느낌을 만들어냅니다. 그래서 헛기침을 자꾸 하게 되고 그 과정에서 목이 더 자극받는 악순환이 반복되는 거죠. 자, 그럼 이제 우리가 경험하는 증상들에 대해 좀 더 구체적으로 이야기해 볼까요? 먼저 가래 이야기부터 해보겠습니다. 가래는 사실 우리 몸의 방어 시스템입니다. 기관지에서 만들어지는 점액이 먼지나 세균을 잡아서 밖으로 내보내는 거거든요. 그래서 가래 자체가 나쁜 건 아닙니다. 문제는 그 양과 색깔 그리고 지속 기간입니다. 보통 감기에 걸렸을 때는 투명하거나 약간 하얀색 가래가 나옵니다. 이건 대부분 일주일 정도 지나면 자연스럽게 좋아집니다. 그런데 가래 색깔이 노랗거나 녹색으로 변한다면 이건 세균 감염이 있다는 신호일 수 있습니다. 특히 가래에 피가 섞여 나온다면 절대 그냥 넘기시면 안 됩니다. 이건 반드시 병원에서 확인해 봐야 하는 증상입니다. 그리고 가래가 2주 이상 계속 나온다면 이것도 주의 깊게 봐야 합니다. 단순한 감기라면 이미 좋아졌을 시기인데 계속 가래가 나온다는 건 만성기관지염이나 다른 문제가 있을 가능성을 생각해 봐야 하거든요. 특히 아침에 일어났을 때 가래가 많이 나오고 목에 뭔가 걸린 느낌이 계속된다면 이건 기관지에 만성적인 염증이 있다는 신호일 수 있습니다. 숨참 의학 용어로는 호흡곤란이라고 하는데요. 이것도 정말 조심해야 할 증상입니다.
물론 계단을 급하게 올라가거나 무거운 물건을 들 때 잠깐 숨이 차는 건 정상입니다. 문제는 평소에 별로 힘들지 않게 하던 일을 할 때 갑자기 숨이 찬다거나 가만히 앉아 있는데도 숨쉬기가 불편하다고 느껴지는 경우입니다. 특히 밤에 누워 있을 때 숨이 차서 깨거나 베개를 높게 해야 숨쉬기가 편한 경우라면 이건 심장이나 폐에 문제가 있을 수 있다는 중요한 신호입니다. 또 걷다가 숨이 차서 자꾸 멈춰야 한다거나 말을 하다가도 숨이 차서 중간에 끊어야 하는 상황이라면 반드시 병원에서 폐 기능 검사를 받아보셔야 합니다. 기침도 마찬가지입니다. 기침은 우리 몸이 기도에 들어온 이물질을 밖으로 내보내려는 자연스러운 반응입니다. 감기 걸렸을 때 기침하는 건 당연하죠. 그런데 감기는 다 나았는데 기침만 계속되는 경우가 있습니다. 3주 이상 기침이 계속된다면 이건 만성 기침으로 분류하고 원인을 찾아봐야 합니다. 만성 기침의 원인은 정말 다양합니다. 천식이 있을 수도 있고 위산이 역류해서 기관지를 자극하는 경우도 있고 알레르기성 비염 때문일 수도 있습니다. 어떤 분들은 혈압약이나 다른 약물의 부작용으로 마른 기침을 하시기도 합니다. 그래서 기침이 오래가면 꼭 원인을 찾아보셔야 합니다. 여기서 많은 분들이 하시는 실수 한 가지를 말씀드리고 싶습니다. 기침이 나면 무조건 기침약을 드시는 분들이 많으신데요. 기침약은 일시적으로 기침을 억제할 수는 있지만 원인을 해결하는 건 아닙니다. 오히려 가래가 많이 나와야 하는 상황에서 기침을 억제하면 가래가 제대로 배출되지 못해서 더 문제가 될 수 있습니다. 또 하나 많은 분들이 모르시는 잘못된 습관이 있습니다. 바로 가습기를 잘못 사용하는 겁니다. 겨울철에 건조하니까 가습기를 틀어놓으시는 분들 많으시죠? 그런데 가습기를 제대로 청소하지 않고 사용하면 오히려 더 위험합니다. 가습기 물통에 세균이나 곰팡이가 자라면 그게 미세한 물방울과 함께 공기 중으로 퍼져나가서 우리 폐로 직접 들어갑니다. 이게 심각한 폐렴을 일으킬 수도 있습니다. 그래서 가습기를 사용하신다면 반드시 매일 물을 갈아주시고 최소한 일주일에 한 번은 물통을 깨끗하게 청소해 주셔야 합니다. 그리고 습도는 40에서 60% 정도로 유지하는 게 좋습니다. 너무 습하면 곰팡이가 생길 수 있고 너무 건조하면 기관지가 마르게 되거든요. 목욕탕에서 때를 너무 세게 밀거나 사우나에 너무 오래 계시는 것도 조심하셔야 합니다. 뜨거운 증기는 일시적으로 기관지를 편하게 해줄 수 있지만 너무 오래 노출되면 오히려 호흡기에 부담을 줄 수 있습니다. 특히 심장이나 폐에 문제가 있으신 분들은 사우나를 짧게 하시는 게 안전합니다. 이제 가장 중요한 부분으로 넘어가 볼까요? 우리가 일상에서 할 수 있는 폐와 기관지 건강 회복 방법입니다. 제가 지금부터 말씀드리는 내용들은 특별한 장비나 비용이 필요한 게 아니라 오늘 당장 시작하실 수 있는 것들입니다. 가장 먼저 그리고 가장 중요한 건 환기입니다. 춥더라도 하루에 최소 3번, 한 번에 10분 정도씩은 창문을 활짝 열어서 실내 공기를 완전히 바꿔주셔야 합니다. 아침에 일어나서 한 번, 점심 먹고 한 번, 저녁 식사 후에 한 번 이렇게 시간을 정해놓고 하시면 잊어버리지 않으실 겁니다. 환기할 때는 맞바람이 치도록 창문을 여러 개 열어주시는 게 효과적입니다. 물 마시는 습관도 정말 중요합니다. 하루에 최소 1.5리터에서 2리터 정도는 마셔주셔야 합니다. 한꺼번에 많이 마시는 것보다는 조금씩 자주 마시는 게 좋습니다. 아침에 일어나서 미지근한 물 한 잔, 식사 전후로 한 잔씩 이렇게 습관을 들이시면 됩니다. 물을 충분히 마시면 가래가 묽어져서 배출하기 쉬워지고 기관지 점막도 촉촉하게 유지됩니다. 이때 차가운 물보다는 미지근하거나 따뜻한 물이 더 좋습니다. 차가운 물은 기관지를 자극할 수 있거든요. 그리고 녹차나 모과차, 도라지차 같은 따뜻한 차를 드시는 것도 도움이 됩니다. 특히 도라지는 예로부터 기관지 건강에 좋다고 알려진 식재료인데 실제로 가래를 묽게 하고 배출하는 데 도움을 줍니다. 식단도 신경 쓰셔야 합니다. 항산화 성분이 풍부한 색깔 있는 채소와 과일을 충분히 드시는 게 좋습니다. 특히 브로콜리, 시금치, 당근 같은 녹황색 채소에는 베타카로틴이 풍부해서 기관지, 점막을 건강하게 유지하는 데 도움을 줍니다. 사과, 배, 귤 같은 과일도 좋습니다. 배는 특히 기관지에 좋다고 알려져 있죠? 반대로 피해야 할 음식도 있습니다.
너무 맵거나 짠 음식, 기름진 음식은 기관지를 자극할 수 있으니 적당히 드셔야 합니다. 그리고 유제품을 너무 많이 드시면 가래가 더 끈적해질 수 있다는 보고도 있으니 가래가 많으신 분들은 우유나 치즈를 조금 줄여보시는 것도 방법입니다. 이제 운동 이야기를 해볼까요? 폐 건강을 위해서는 유산소 운동이 정말 좋습니다. 걷기, 자전거 타기, 수영 같은 운동들이 폐활량을 늘리고 호흡 근육을 강화시켜줍니다. 처음부터 무리하실 필요 없습니다. 하루 20분 정도 편안한 속도로 걷기부터 시작하세요. 걸을 때는 코로 숨을 들이마시고 입으로 내쉬는 호흡법을 의식적으로 해보세요. 2걸음 걸을 때 코로 숨을 들이마시고 3걸음 걸을 때 입으로 천천히 내쉬는 겁니다. 이렇게 하면 자연스럽게 복식 호흡이 되고 폐 깊숙한 곳까지 공기가 들어가게 됩니다. 집에서 할 수 있는 간단한 호흡 운동도 정말 효과적입니다. 제가 지금부터 말씀드리는 운동들은 아침에 일어나서 5분, 저녁에 자기 전에 5분만 투자하시면 됩니다. 먼저 복식 호흡 연습입니다. 편하게 앉거나 누워서 한 손은 가슴에, 다른 한 손은 배에 올려놓습니다. 이제 코로 천천히 숨을 들이마시는데 이때 가슴의 손은 움직이지 않고 배에 올린 손만 위로 올라가도록 해보세요. 배가 풍선처럼 부풀어 오르는 느낌입니다. 그 다음 입을 오므려서 후 하고 천천히 숨을 내쉬면서 배를 안쪽으로 집어넣습니다. 이걸 5회에서 10회 정도 반복합니다. 처음에는 잘 안 되실 수도 있어요. 괜찮습니다. 며칠 연습하시면 점점 익숙해지실 겁니다. 이 복식 호흡은 폐의 아래쪽까지 공기를 채워주고 횡격막 근육을 강화시켜서 호흡을 더 효율적으로 만들어줍니다. 다음은 입술 오므려 호흡법입니다. 코로 천천히 숨을 들이마신 다음 입술을 호루라기 부는 것처럼 오므려서 천천히 길게 숨을 내쉽니다. 들이마시는 시간의 2배 정도로 천천히 내쉬는 게 포인트입니다. 예를 들어 4초 동안 들이마셨다면 8초 동안 내쉬는 겁니다. 이 방법은 기관지를 열어주고 폐 안에 남아있는 오래된 공기를 효과적으로 배출시켜줍니다. 하품 스트레칭도 좋습니다. 크게 하품하듯이 입을 벌리고 팔을 위로 쭉 펴면서 숨을 깊이 들이마십니다. 그리고 천천히 팔을 내리면서 숨을 내쉽니다. 이렇게 하면 폐가 최대한 확장되면서 산소가 충분히 들어갑니다. 가슴 두드리기도 해보세요. 주먹을 가볍게 쥐고 가슴 위쪽을 톡톡 두드려줍니다. 너무 세게 하지 마시고 기분 좋을 정도의 강도로 1분 정도 두드려주세요. 이건 기관지에 쌓인 가래를 느슨하게 해서 배출하기 쉽게 만들어줍니다. 등을 똑바로 펴는 자세 교정도 중요합니다. 우리가 구부정하게 앉아있으면 폐가 제대로 확장되지 못합니다. 의자에 앉을 때는 엉덩이를 의자 깊숙이 넣고 등을 등받이에 기대되 허리는 곧게 펴주세요. 어깨는 뒤로 살짝 펴고 턱은 가볍게 당깁니다. 이 자세만 유지해도 폐활량이 훨씬 개선됩니다. 가래가 많으신 분들을 위한 팁도 드릴게요. 아침에 일어나서 따뜻한 물을 한 잔 천천히 마시고 그 다음 허리를 90도로 숙인 상태에서 기침을 해보세요. 중력이 도움을 줘서 가래가 더 쉽게 나옵니다. 그리고 기침할 때는 목으로만 하지 마시고 배에 힘을 주면서 아래에서부터 밀어 올리듯이 하시면 더 효과적입니다. 스팀 흡입도 도움이 됩니다. 큰 그릇에 뜨거운 물을 담고 수건으로 머리를 덮은 다음 김을 들이마시는 겁니다. 이때 페퍼민트 오일이나 유칼립투스 오일을 한두 방울 떨어뜨리면 기관지가 더 시원해집니다. 단, 물이 너무 뜨거우면 화상 위험이 있으니 조심하시고 5분에서 10분 정도만 하시면 됩니다. 그럼 어떤 경우에 병원에 가봐야 할까요? 이건 정말 중요한 부분이니까 잘 들어주세요. 먼저 기침이나 가래가 3주 이상 계속될 때입니다. 감기는 보통 1주일에서 2주 안에 좋아지거든요. 3주가 넘어가면 다른 문제일 가능성이 있습니다. 가래에 피가 섞여 나올 때는 즉시 병원에 가셔야 합니다. 아주 조금이라도 피가 보이면 반드시 확인하셔야 해요. 대부분은 기관지 점막이 자극받아서 생긴 작은 출혈이지만 때로는 더 심각한 문제의 신호일 수 있습니다. 숨이 차서 일상생활이 힘들 때도 마찬가지입니다. 평소에 쉽게 하던 일을 할 수 없을 정도로 숨이 차거나 밤에 숨이 차서 잠을 제대로 못 주무신다면 심장이나 폐에 문제가 있을 수 있습니다. 열이 계속되거나 체중이 이유 없이 줄어들 때도 주의하셔야 합니다.
미열이 며칠째 계속되거나 먹는 양은 비슷한데 체중이 한 달에 2kg 이상 빠진다면 꼭 검사를 받아보세요. 가슴 통증이 있을 때도 무시하지 마세요. 숨을 쉴 때마다 가슴이 아프거나 기침할 때 가슴이 찌르는 듯이 아프다면 늑막에 염증이 있을 수 있습니다. 목소리가 쉬어서 2주 이상 회복되지 않을 때도 확인이 필요합니다. 성대 결절이나 다른 문제가 있을 수 있거든요. 병원에 가시면 어떤 검사를 받게 될까요? 걱정하지 마세요. 대부분은 간단합니다. 먼저 청진기로 폐 소리를 듣고 필요하면 흉부 엑스레이를 찍습니다. 엑스레이는 전혀 아프지 않고 몇 분이면 끝납니다. 폐 기능 검사도 할 수 있는데 이것도 기계에 대고 숨을 크게 들이마시고 내쉬는 검사라서 어렵지 않습니다. 가래 검사를 할 수도 있습니다. 아침에 나오는 가래를 통에 받아서 제출하면 그 안에 어떤 세균이 있는지, 염증이 얼마나 있는지 알 수 있습니다. 경우에 따라서는 CT 촬영이나 기관지 내시경 검사가 필요할 수도 있지만 이건 꼭 필요한 경우에만 하게 됩니다. 검사가 두렵다고 미루지 마세요. 조기에 발견하면 대부분의 폐 질환은 치료가 잘 됩니다. 반대로 너무 늦게 발견하면 치료가 어려워질 수 있습니다. 그러니까 증상이 있으면 부담 갖지 마시고 편하게 병원에 가보시는 게 좋습니다. 이제 마무리하면서 가장 중요한 메시지를 전하고 싶습니다. 우리 폐는 생각보다 강하고 회복력이 좋은 장기입니다. 담배를 오래 피우신 분도 끊으면 폐 기능이 점점 회복됩니다. 기관지가 약해진 분들도 꾸준히 관리하면 충분히 좋아질 수 있습니다. 제가 오늘 말씀드린 것들 중에서 전부 다 하실 필요는 없습니다. 너무 부담 가지시면 오히려 하나도 못하게 되거든요. 딱 하나만 골라서 오늘부터 시작해 보세요. 가장 쉬운 건 물 마시기입니다. 지금 당장 일어나서 물 한 잔 마시는 것부터 시작하세요. 핸드폰에 알람을 2시간마다 맞춰놓고 물 마시는 습관을 들이는 겁니다. 그 다음으로 쉬운 건 환기입니다. 아침에 일어나서 가장 먼저 창문을 여는 습관을 들여보세요. 신선한 공기가 들어오면 머리도 맑아지고 기분도 좋아집니다. 조금 더 적극적으로 하고 싶으시다면 매일 복식 호흡 5분만 해보세요. 아침에 일어나서 또는 잠들기 전에 침대에 누워서 배로 천천히 숨 쉬는 연습을 하는 겁니다. 이것만으로도 한 달 후에는 확실히 호흡이 편해지는 걸 느끼실 겁니다. 날씨 좋은 날에는 밖에 나가서 20분만 걸어보세요. 햇볕도 쬐고 신선한 공기도 마시면서 걷다 보면 몸도 마음도 건강해집니다. 걸으면서 코로 깊게 숨 쉬는 연습도 하시고요. 기억하세요. 완벽할 필요 없습니다. 하루 빠뜨렸다고 자책하지 마시고 다음날 다시 시작하면 됩니다. 중요한 건 꾸준함입니다. 매일 조금씩 실천하다 보면 어느새 습관이 되고 그 습관이 쌓여서 건강한 폐를 만들어줍니다. 그리고 혼자 하기 힘들다면 가족이나 친구와 함께 해보세요. 같이 산책하기로 약속하고 서로 물 마셨는지 확인해주고 이렇게 하면 훨씬 쉽게 지속할 수 있습니다. 마지막으로 한 가지만 더 말씀드리고 싶습니다. 우리 몸은 정말 신비롭습니다. 조금만 관심을 갖고 돌봐주면 생각보다 빨리 반응합니다. 폐도 마찬가지입니다. 오늘부터 시작하는 작은 변화가 한 달 후, 석 달 후, 1년 후에는 엄청난 차이를 만들어낼 겁니다. 숨 쉬는 게 편해지면 삶의 질이 완전히 달라집니다. 계단 오를 때 숨이 안 차면 활동하기가 훨씬 편해지고 기침 때문에 밤에 안 깨면 숙면을 취할 수 있고 가래 때문에 불편하지 않으면 사람들과 대화하는 것도 더 즐거워집니다. 여러분의 폐 건강 여러분이 지키실 수 있습니다. 너무 늦은 때란 없습니다. 지금 이 순간부터 시작하시면 됩니다. 오늘 영상이 여러분의 건강한 삶에 작은 도움이라도 되었으면 좋겠습니다. 지금 당장 할 수 있는 일 딱 하나만 정해보세요. 물 한 잔 마시기, 창문 열기, 복식 호흡 5분 하기, 이 중에 뭐든 좋습니다. 그리고 내일도 모레도 계속해보세요. 여러분의 폐가 분명히 고마워할 겁니다. 건강한 호흡, 건강한 삶. 여러분 모두 응원합니다. 오늘도 좋은 하루 보내세요. 감사합니다.